ก็ขอ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแทบไต้ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณร จุต๋นจุองค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัท จิ่นจ่องห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน 104 ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม เอฟซี แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว ได้แชร์เสียงธรรม ได้แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน พร้อมกั๋นนี้ก็เจริญสุขเจริญปอน ญาติโยมศรัทธาตี้ได้ติดต๋ามฮับฟังตางสถานีวิทยุคลื่นพระพุทธศาสนา และวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ซึ่งได้ส่งสัญญาณต๋ามปกติ ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ เอฟเอ็ม 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ เอฟเอ็ม 96.0 เมกะเฮิรตซ์ ตลอดจ๋นตางสถานีวิทยุต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้ลิงก์สัญญาณจากแม่ข่าย พร้อมกั๋นนี้เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธาตี้ติดต๋ามฮับฟังกั๋นอยู่ต๋ามหอกระจายข่าว ต๋ามเสียงต๋ามสาย ต๋ามวัดต๋ามวาก็ดี ต๋ามหมู่บ้านต่างๆ ก็ต๋าม ตี้ตางป้อแก่ป้อแคว่น ได้เปิดสัญญาณตางเสียงต๋ามสาย หรือตางสมภารเจ้าวัด ได้เปิดตางหอกระจายข่าวของวัดของหมู่บ้าน หื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋านนำเสนอเสียงธรรมะหื้อกับญาติโยมตังหลาย ปะกั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ญาติโยมตังหลายก็ไปวัดไปวา เปื้อปฏิบัติหน้าตี้ของชาวพุทธ ทำนุบำรุงพระพุทธศาสนา ศึกษาค้นคว้าพระธรรมคำสอน โดยก๋านไปหื้อตาน ฮักษาศีล เจริญเมตตาภาวนา ประพฤติวัตรปฏิบัติธรรมกั๋น ส่วนต้านตี้บ่ได้ไปก็จะอยู่บ้านอยู่จอง ฟังเสียงธรรมะ ตลอดจ๋นดูตางเฟซบุ๊กไลฟ์ก็ดี ตางสถานีวิทยุก็ต๋าม ก็ขอบุญนี้จงสัมฤทธิ์สำเร็จเน่อ ขอบุญคุณแก้วเจ้าตังสามประก๋าน ปกห่มทุกท่าน หื้อได้มีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง ได้อยู่ดีมีสุข เหมือนกั๋นทุกรูปทุกท่านทุกคนตวย ก่อนตี้จะได้ฟังน้ำฟังธรรมเป๋นประจ๋ำกู้วันพระวันศีล ตุ๊ลุงก็จะได้นำปาญาติโยมศรัทธาเฮาเข้าเฝ้าพระผู้มีพระภาคเจ้า โดยการร่วมกั๋นไหว้พระสวดมนต์ สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ แล้วก็จะได้สมาทานฮับศีล ข้อวัตรปฏิบัติเบื้องต้นเป๋นลำดับไป โอกาสบัดนี้ น้อมเอิญเจิญจวนทุกท่านเน่อ ถ้าว่างก็ร่วมกั๋นไหว้พระ ถ้ามีกิจมีก๋านงานก็ทำไป ไหว้ในอกในใจ๋ไป ก็จะเป๋นพระบุญกุศลตวย ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้นำปาทุกท่านเข้าเฝ้าสมเด็จป้อพระผู้มีพระภาคเจ้าเป๋นตี้เรียบร้อย ตอนนี้ไปญาติโยมศรัทธา ตั้งจิตตั้งใจ๋เน่อ สมาทานศีล ข้อวัตรปฏิบัติเบื้องต้น หลักแห่งก๋านอยู่ร่วมกั๋นอย่างสันติสุขของมวลมนุษยชาติ โดยก๋านมีศีลมีธรรม บ่นักบ่หนาก็ศีลห้าข้อ สามารถตี้จะเป๋นโซ่ก้อง เป๋นสิ่งตี้ผูกมัดจิตใจ๋อยู่ร่วมกั๋นในสังคม ในครอบครัวอย่างมีความสุข ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้นำปาศรัทธาสาธุชนญาติโยมตังหลาย เข้าเฝ้าพระผู้มีพระภาคเจ้าแล้ว ได้สมาทานฮับศีล ข้อวัตรปฏิบัติ เป๋นตี้เรียบร้อย วันนี้วันพระวันศีลเน่อ ญาติโยมพุทธศาสนิกชนเฮาเจ้าข้าตังหลาย อย่าได้ละ อย่าได้ลืม กิจของพุทธศาสนิกชน โดยก๋านทำบุญสุนตานประพฤติวัตรปฏิบัติธรรม กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ละจากความชั่วประพฤติดี ตี้สำคัญก็คือ เว้นจากอบายมุขต่างๆ น้อมจิตน้อมใจ๋ถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา ดังตี้ได้นำเสนอ นำบอกกับญาติโยมตังหลาย ไปซักจิตฟอกใจ๋ 7 วันไหนเฮาก็ชำระกิเลสตัณหาตี้มันพอกมันพูนในจิตในใจ๋ของเฮา บ่ว่าจะเป๋นความโลภ ความโกรธ ความหลง เตื้อบางครั้งเฮาก็อาจจะมัวเมาในสิ่งต่างๆ เหล่านี้ ในก๋านประกอบอาชีพ ในก๋านเซาะว่าหากิ๋น บางเตื้อก็อาจจะหลงลืม เพราะนั้นพระผู้มีพระภาคเจ้า พระองค์เถิงบัญญัติไว้ 7 วันไหน เฮาก็มาซักมาล้างจิตล้างใจ๋เฮาเหียสักวันนึ่ง ก๋านล้างจิตล้างใจ๋ จะใจ๊ซันไลต์ จะใจ๊สบู่ จะใจ๊ครีมอย่างต่างๆ มันบ่ได้ นอกเสียจากศีลจากธรรม เพราะนั้นก็เจิญจวนทุกท่าน วันนี้ขอหื้อทุกท่านได้ตั้งจิตตั้งใจ๋ งดเว้นอบายมุขต่างๆ เหียสักวันนึ่ง ถ้ามีเวลาก็ไหว้พระนบธรรม ทำสมาธิ ตรวจตรา ในรอบ 7 วันตี้ผ่านมา บางครั้งธุรกิจ กิจต่างๆ ตี้เฮาทำไป มันอาจจะล้มลุกคลุกคลาน อาจจะบ่ประสบผลสำเร็จ เฮาก็ต้องมาพินิจพิเคราะห์พิจารณา หาเหตุหาผล ต๋ามหลักขององค์พระผู้มีพระภาคเจ้า ตี้เปิ้นได้ตรัสรู้ โดยเฉพาะอย่างอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค เฮาสามารถนำมาใจ๊ในก๋านดำเนินชีวิต ในก๋านตี้ปฏิบัติกิจต่างๆ ของเฮาได้ ยกตั๋วอย่าง อย่างก๋านก๊าก๋านขาย เฮามักจะได้ยินว่า โอ้ ช่วงนี้ก๊าขายยังบ่ดี ก๊าขายขาดทุน ก๋ำไรปู๊ดตื้น หมู่นี้ เฮาก็มาหาสาเหตุของมัน ด้วยเหตุว่าปัจจุบันนี้โลกมันมีก๋านเปลี่ยนแปลง มีผลกระทบหลายๆ อย่าง เฮาก็ต้องมาปรับจากก๋านตี้ขายของนัก ได้ก๋ำไรงาม ช่วงนี้มันอาจจะลดลง เฮาก็ลดจ๋ำนวนของลง ขายปอตี้มันจะพยุงไปได้ จากตี้ขายวันละปันนี่เนาะ เฮาก็อาจจะลดลงมาพ่อง มาขายประมาณ 400-500 มอกพยุงไป บ่ใจ้ว่าขายม่วนก็เอามานัก ขายบ่ม่วนก็เอามาเต้าเก่า ไม่มีก๋านวิเคราะห์ เนี่ย ใจ๊หลักธรรมะเข้าไปได้หมดอะ ว่าเฮาว่าสมมุติฐานของมัน หาสาเหตุ แล้วก็หาหนตางแก้ไข สุดท้ายเฮาจะบ่เดือดร้อน ธรรมะก็คือธรรมชาติ อยู่กับเฮาตลอด ถ้าเฮาฮู้จักจ้างใจ๊ บ่ต้องไปโลภอย่างนัก โลภ โกรธ หลง พุทธเจ้าเปิ้นสอนไว้ จะไปเยียะนัก โลภนักก็บ่ดี แบกนักก็หนัก ปล่อย ปลด ปลง ปล่อยวางเหียพ่อง ศึกษาวิถีชีวิตของผู้ตี้เปิ้นสำริดสำเร็จ ตี้สำคัญก็คือ อย่าละเลยธรรมะ หลักธรรมกำสอน โลภเต้าใดก็บ่อั้นนะ ญาติโยมตังหลาย แต่ทีนี้มันได้บอกว่าบ่เอาอย่างนะ พอประมาณ มัชฌิมาปฏิปทา ดำเนินตางสายก๋าง บางพ่องก็ โอ้ หลับต๋าก็เงิน มืนต๋าก็เงิน นอนก็เงิน เงิน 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 หาตั๋วเป๋นเกลียว พอได้มาแล้วก็เก็บ เก็บจ๋นบ่กิ๋นบ่จ่าย อย่างตี้กำโบราณเปิ้นว่า จักกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง เลี้ยงกั๋นนกเขา บ่เลี้ยงนกเอี้ยงพ่อง อันนี้ก็ของกรู กุ๊กกรู กุ๊กกู หมกมุ่นอยู่หั้น อะหยังเสียไปหน่อยก็เกิดความเศร้าหมอง จิตใจ๋เศร้าหมอง เมื่อเถิงเวลาตี้ก๋านเวลาตี้จะต้องปัดต้องพรากจากไปลอ เฮาจะเอาหยังมา เนี่ย ฝากไว้กับทุกท่าน วันใดวันนึ่ง จะฮิหาปานใดก็จ้างเต๊อะ ใผจะรวยล้นฟ้า สุดท้ายก็ต้องจากลา แต่บ่ได้หมายเถิงว่าหื้อขี้คร้านนะ ก็ทำไป แล้วก็หื้อยึดถืออาชีพโดยสุจริตธรรม บ่ไปกด บ่ไปโกง บ่ไปโลภของใผ ฮิหาด้วยน้ำพักน้ำแรงของเฮา ตี้สำคัญนั้นก็คือ นึ่ง สมอง สอง ตี๋น สอง มือ เฮาตี้ป้อตี้แม่หื้อมานี่แหละ อันเนี้ยเป๋นสิ่งตี้สำคัญตี้สุด ใจ๊สมองของเฮา ฮิหาไปศึกษากลวิธี กลยุทธ์ ตี้เปิ้นประสบความสำเร็จ เฮาก็เอามาประยุกต์ใจ๊ มัวแต่ไปอ้อนไปบอน มัวแต่ไปหั้นไปนี่ เปิ้นว่าตี้หั้นดี เปิ้นว่าตี้นี่อันขลัง ก็ปากั๋นบุบุ่นดั้นด้นไป ถามว่าดีก็ดี บ่ได้ว่ามันบ่ดี แต่ไปแล้วเฮาก็ต้องไปเอาสิ่งดีๆ มา เปิ้นบอกหื้อเยียะหยังก็เยียะไปต๋ามนั้น ปิ๊กมาแผวบ้านนอนรอคอยโจคใจ๋ ตี้ไหนมันจะสำริดสำเร็จ ญาติโยมตังหลาย ถ้าเฮาบ่ใจ๊สมอง เฮาบ่ใจ๊สองตี๋นสองมือของเฮา ไปจุดธูปจุดเตียน ไปอ้อนไปวอน ไปนั่นโน่นนี่สะปะ ยิ่งบ่าเดี่ยวซ้ำยิ่งเฮาหันมา ปากั๋นไป เปิ้นว่าตี้หั้นดี ตี้นี่ดีก็ไป นั่นมันเป๋นเรื่องของโจคของลาภ บุญมาวาสนาของเปิ้น เปิ้นก็ฮิหาไปตวย เหล่านี้ก็เตื่อมตุ้มไปตวย ดังตี้ครูบาอาจ๋ารย์เปิ้นว่า เอาหลวงปู่ เอาหลวงพ่อ มาแขวนคอห้อยคอองค์ในเป๋นสิบสิบล้าน แต่บ่ประพฤติปฏิบัติในธรรมะ ต๋ายหมด มันบ่รอด M16 มันบ่รอดหยังไปสักอย่างตี้เป๋นข่าวเป๋นข่าวเนี่ย หลวงพ่อ เพราะอะหยังญาติโยมตังหลาย ก็เพราะเฮาไปหื้อกับเปิ้น แต่เฮาบ่ปฏิบัติต๋ามเปิ้น เพราะนั้นต้องปฏิบัติมีศีลมีธรรม ฮิหาด้วยความซื่อสัตย์สุจริต บ่ไปสร้างความเดือดฮ้อนหยังกับใผ ทำบุญสุนตานไป ทำแล้วเฮามีความสุขใจ๋ เตี้ยก็เป๋นบุญแล้วเน่อ หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน กำโบราณเปิ้นตึงบอก เปิ้นมีก็เพราะบุญมาวาสนาของเปิ้น สร้างสมไว้ตั้งแต่อดีตชาติ เกิดมาปบก๋องเงินก๋องทอง เปิ้นก็สร้างต่อไปแหม เพิ่มเติมเสริมบุญ เพิ่มเติมของเก่าไปแหม มันก็พอกพูนขึ้น ตรงกั๋นข้าม บางพ่องบางคนเกิดมาปบปะนะ บุญในอดีตชาติ ได้มาปบปะก๋องเงินก๋องทอง แต่บ่ฮิบ่หาเพิ่มเติม มัวแต่กิ๋นแต่แอ่ว สุดท้ายก็ต้องล้มละลายไป สิ่งเหล่านี้ญาติโยมตังหลาย มันบ่ยาก ธรรมะก็คือธรรมชาติ บ่ว่าจะเป๋นอาตมาหรือตุ๊ลุง หรือครูบาอาจ๋ารย์ เปิ้นก็นำเสนอในสิ่งตี้ดีๆ เฮาฟังแล้วก็ลองไปกึ๊ดพิจารณาผ่อ แล้วก็อันไหนตี้มันดีๆ เฮาก็เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของเฮา ก็จะนำปาหื้อจิตใจ๋เฮามีความสุข สุขก๋าย สุขใจ๋ ก๋านตี้เฮาจะสุขก๋ายสุขใจ๋ได้นั้น เฮาก็ต้องศึกษาสิ่งต่างๆ อาทิ ธรรมะเนี่ยเป๋นสิ่งตี้จะต้องชโลมตึงจิตตึงใจ๋เฮา ก๋ายกับใจ๋เป๋นของคู่กั๋น อย่างตี้นำเสนอทุกท่านมา วันไหนถ้าจิตใจ๋เบิกบานแจ่มใส อย่างวันเนี้ย ลุกมาจิตใจ๋เบิกบานแจ่มใส อาบน้ำอาบท่า ปฏิบัติกิจส่วนตั๋ว เสร็จเรียบร้อย ไหว้พระ นบธรรม นั่งสมาธิเหียสัก 4-5 นาที ตรวจตราดูในรอบตี้ผ่านมาตะวา เยียะหยังพ่อง ไปตี้ไหนพ่อง ได้สร้างความดีหยังพ่อง ลองเอามาจั่งผ่อคนเดียว ในรอบ บ่เท่ามันรอบปี๋อะ ในรอบ 24 ชั่วโมงตี้ผ่านมาน่ะ ตั้งแต่ตะวา ตั้งแต่ตื่นตะวามาจ๋นเถิงมาตื่นบ่าเดี่ยวเนี้ย ทำอะหยังพ่อง เป๋นประโยชนะก่อ สุขใจ๋ก่อ หรือว่าตุ๊กข์ใจ๋ก่อ ถ้าอันไหนตี้ทำลงไปแล้ว เกิดความปีติเบิกบาน อิ่มอกอิ่มใจ๋ มีความสุขใจ๋ บ่เดือดร้อนคนอื่น แล้วก็เป๋นประโยชน์ต่อจาวโลกตวย บ่เสียจื้อเสียเสียงครอบครัว นั่นแหละคือความสุขใจ๋ บุญคือเกิดขึ้น วันนี้ก็ปฏิบัติต่อไป แต่ถ้าหากว่าในรอบ 24 ชั่วโมงตี้ผ่านมา มันพลาดตั๊ดตี้หั้นเน่อ วันนี้เฮาก็แก้ไขตัน ไม่มีใครช่วยเราได้นอกจากตัวเรา พุทธเจ้าตรัสเป๋นบาลีว่า อัตตาหิ อัตตาโน นาโถ ตนเป๋นตี้พึ่งของตน ยิ่งปัจจุบันนี้มันถ้าไปหวังเปิ้งใผ เปิ้นจะหื้อหมื่นนี่ปะโท้หูผึ่ง หมื่นนั้นกว่ามันจะได้มาของใผ ก็ภาษีเฮาทั้งนั้น แล้วก็เดี๋ยว อันนั้นแปง อันนี้ปูด อันนี้แปงก็จ่ม รัฐบาลเปิ้นก็อย่าสตางค์ตี้ไหนอะ เปิ้นจะขายสมบัติเปิ้นมาแจกเฮาลง ก็อยู่ตี้ของเฮาคันเนี้ย เพราะนั้นมันต้องไปรอได้ก็เอา บ่ได้ก็แล้วไป ย้อนหลังไปเมื่อก่อนโล เจ้นป้อแม่เฮา มีหยังโล มีเบี้ยยังชีพ บ่มีนั่นนี่โน่นสักอย่างอะ แจ้งบ่แจ้งก็ไปละ อี่ป้อไปต้ง อี่แม่อยู่บ้าน ขนาดเปิ้นหาคนเดียวนะ เปิ้นว่าป้อจายเป๋นจ๊างตี๋นหน้า แม่ญิงเป๋นจ๊างตี๋นหลัง แม่บ้านก็อยู่บ้านเยียะก๋านเยียะงาน ลูกเมื่อก่อนก็บ่ใจ้เหมือนบ่าเดี่ยว มีเป๋นโหลๆ อะ เปิ้นก็มีความสุข อย่างตี้ตุ๊ลุงเกยนำเสนอหื้อฟัง เมื่อก่อนนี่บ่ฮ้ายบ่ดี เลือดบ่เข้าต๋า ป้อแม่บ่ได้ขายทรัพย์สมบัติพัสถาน ตี้นาตี้ไฮ่ตี้สวน กั๋วลูกเต้าบ่มีตี้อยู่ ตรงกั๋นข้ามปัจจุบันนี้โยมตังหลายลองผ่อโล ขายหมด ขายแล้วแป๋หยัง เป๋นบ้าน เป๋นรถ เป๋นนั่นเป๋นนี่ สุดท้ายไปบ่รอด เพราะบ่ฮิบ่หา บ่ได้ใจ๊นึ่งสมองสองตี๋นสองมือของเฮา อันเนี้ยฝากเป๋นข้อคิดกับญาติโยมตังหลายเนาะ ฮิหาของเฮาไป เปิ้นจะขึ้นก้าแรงก็บ่ขึ้นหยัง ตี้สำคัญเฮาต้องบริหารจัดก๋านของเฮาคนเดียว ฮู้จักประหยัดมัธยัสถ์ ฮู้จักเก็บ ฮู้จักใจ๊พ่อง อย่างตี้เปิ้นบอกว่าได้สตางค์มา 100 แบ่งเป๋นส่วน เป๋นส่วน เป๋นส่วน เถิงวันนี้เฮาไปตวยกิเลสความอยาก หันเปิ้นกิ๋นนั่นก็จะกิ๋น ยิ่งบ่าเดี่ยวซ้ำยิ่ง แก๊ปพ่อง แก๊ปฟู้ด แก๊ปหยังฮู้ ส่งไปตี้เข้าได้บ้านปู้นน่ะ ทำหื้อเฮาขี้คร้านน่ะ ต้องเอาเงิน เงิน เงินเป๋นหลัก เงินเป๋นใหญ่หมด คนแต่ก่อนนี้แจ้ง แจ้งเปิ้นจะเยียะก๋านเยียะงานของเปิ้น หลังสู้ฟ้า หน้าสู้ดิน อย่างเปิ้นว่าน่ะ หนักเอาเบาสู้ ลูกหลานเฮาบ่าเดี่ยวนี้ซ้ำยิ่ง โดยมากแล้ว หนักก็บ่เอา เบาก็บ่สู้ สุดท้ายมาเมื่อป้อแม่ต๋ายละไป ก็มีปัญหาครอบครัวเกิดขึ้น ดังนั้นญาติโยมตังหลาย วันนี้วันพระวันศีล ตุ๊ลุงก็ขอนำเอาเรื่องราวเล็กๆ น้อยๆ เกร็ดต่างๆ เหล่านี้เนาะ นำมาเล่าสู่กั๋นฟัง ก็ลองเก็บแหลงไซ้เอาไปใจ๊ ว่า เออ เปิ้นเตื๋อนสติเฮาลู จากตี้เฮาเกยพลาด มันบ่แน่ บางครั้งฟังธรรมะปกิณกะเล็กๆ น้อยๆ อาจจะพลิกผันชีวิต พลิกชีวิตเฮาหื้อเป๋นดี มีความสุข กำว่าเป๋นดีในตี้นี้บ่ได้หมายว่าฟังตุ๊ลุงแล้วจะรวย บ่ใจ้นะ อาจจะพลิกในสิ่งตี้ดีขึ้น อยู่ตี้ตั๋วเฮานี่แหละ พระพุทธองค์เป๋นเพียงผู้ชี้แนะ เป๋นเพียงผู้บอกตาง ตุ๊ลุงก็ดี ครูบาอาจ๋ารย์ก็ต๋าม นักจัดรายก๋านต่างๆ ก็นำเสนอในสิ่งตี้ดี อย่างวันเนี้ยเฮาจะไป ยกตั๋วอย่าง อย่างเฮาจะไปกิ๋นข้าว ไปรับประทานอาหารต๋ามภัตตาคารก็ดี ต๋ามร้านอาหาร หรือต๋ามตุ๊กาด อาหารมันก็คือของกิ๋นบำรุงเฮาตังนั้นน่ะ เฮาจะเลือกเอาจาใด เปิ้นจะมีอย่างเฮา เมนูนำเสนอ อย่างไปภัตตาคารก็จะมีอาหารหรูๆ หน่อย หรือลองลงมามันก็จะไปต๋ามขั้นต๋ามต๋อน บางคนก็ชอบอันนั้น บางคนก็ชอบอันนี้ เหมือนเดียวกั๋นกับธรรมะเนี่ย มันจะเข้ากับจริต บางคนก็เข้า ตุ๊ลุงนี่ก็ว่าไปเลย อีกก็มี จับใจ๋แฮงบ่แน่นใจ๋ก๋า จับใจ๋ครูบาบ่ถูกใจ๋พระน้อย แล้วแต่เฮาจะเลือก เฮาจะใซ้เอาไป ถ้าหันว่ามันเป๋นประโยชนะแต๊ลูก ก็เอาไปใจ๊พินิจ พิเคราะห์ ตรวจตราง วิถีชีวิตของเฮา บางครั้งเฮาพลาดอันนี้ไป ได้ยินตุ๊เจ้าตั๋วนั้นบอก โอ้ มันแต๊ลูก เฮามาพลาดตั๊ดตี้นี่ลูก เฮาก็เอาไปแก้ อันไหนตี้มันดีอยู่แล้ว ก็เสริมเติมเข้าไป ตี้สำคัญแหมอันใค่ฝากไว้ก็คือ เมตตาธรรม ก๋านอยู่ร่วมกั๋น ก๋านเสียสละประโยชน์ส่วนต๋น เปื้อประโยชน์ส่วนรวม ตึงวันนี้เฮาจะหันว่าความหันแก่ตั๋ว ในสังคมเฮานักกว่าก่อน เมื่อก่อนนั้นเปิ้นจะสละประโยชน์ส่วนตั๋วบางครั้ง เล็กๆ น้อยๆ คนอื่นเปิ้นเดือดร้อนกว่าเฮา อาจจะสละหื้อเปิ้น เฮาปอจะจ้วยเฮาได้ ต๋นตั๋วเฮาจ้วยได้ ก็คนอื่นตี้ เปิ้นตุ๊กข์กว่าเฮา เดือดกว่าเฮา ก็หื้อเปิ้นไปก่อน แต่บ่าเดี่ยวนี้มีตาง บ่ฮู้ว่าใผจะตุ๊กข์ ใผจะเป๋นจาใด กูบ่สนละ ขอ นั่นก็ดี เอา อันนี้ก็ดีเอา ลืมไปหมด ในวันนี้ฮู้สึกว่าสัญญาณอินเทอร์เน็ตจะแวบๆ วอบๆ เนาะ ต้องขอประทานอภัย ก็เดี๋ยวมันจะหลุดไปพ่อง โดยสภาพอากาศอึมครึม ก็หวังว่าสารธรรมข้อคิดต่างๆ ในวันนี้ ตี้ตุ๊ลุง ตี้อาตมาภาพนำเสนอกับทุกท่าน ก็ถือว่าเป๋นเกร็ดความฮู้เนาะ ใซ้เอา มันไปเรื่อยๆ ของมันก็ใซ้เอา อันไหนตี้มีประโยชน์ก็นำไปคิด นำไปพิจารณา ส่วนสุริยคราสกุมาร ก้อยฟังในวันต่อไป มาเถิงผูกตี้ 12 ละ เวลามันน้อย ก็วันพูกก็ก้อยฟังกั๋นต่อเนาะ ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากับญาติโยมศรัทธา ก็ขอแจ้งข่าวประชาสัมพันธ์หื้อกับทุกท่านเนาะ ก็มีข่าวฝากประชาสัมพันธ์มา ขอเจิญร่วมงานบำเพ็ญกุศลประชุมเพลิงศพโยมป้ออุ๊ยหม่อนมูล หน่อเรือง อายุ 89 ปี๋ โยมป้อของต้านพระครูบาเทือง นาถสีโล ต้านเจ้าอาวาสวัดเด่นสะหลีศรีเมืองแกน หรือว่าวัดบ้านเด่น ตี้ญาติโยมตังหลายไปไหว้ไปสานั่นน่ะ โยมป้อของเปิ้นได้เสียชีวิตลงเมื่อวันตี้ 7 ตี้ผ่านมาละ ก็ตั้งศพบำเพ็ญกุศล ตี้บ้านต้นเผิ้ง ตำบลสันทราย อำเภอสารภี เปิ้นจะทำก๋านประชุมเพลิง หรือว่าฌาปนกิจ ต๋ามแบบเบ้าโบราณปื๊นบ้านล้านนาเฮาในวันตี้ 17 เนาะ วันตี้ 17 กันยาตี้จะเถิงนี้ ตี้บ้านต้นเผิ้ง ต้นเผิ้งอยู่ตางใด ก็มาตางป่าเดื่อนี่นะ ถ้าลุกตางหางดงก็ผ่านกาดน้ำโท้ง ข้ามขัวป่าเดื่อ แล้วก็เลี้ยวขวา ถ้ามาตางสายต้นยางสารภีก็เข้าตางโฮงเฮียนสารภีวิทยาคม มาเรื่อยๆ จ๋นมาเถิงเปียะหน้าวัดป่าเดื่อก็ตั้งซื่อล่องไป อันนี้ก็แจ้งหื้อกับทุกท่านได้ร่วม ต้านตี้เคารพนับถือในต้านครูบาก็ดีเนาะ ก็ไปฮ่วมงานโดยพร้อมกั๋น แล้วก็เจิญร่วมงานทำบุญอายุวัฒนมงคล แล้วก็งานฉลองตราตั้งพระอุปัชฌาย์ของหลวงป้อต้านพระครูสุวิมลธรรมรักษ์ ต้านเจ้าอาวาสวัดลอยเคราะห์ ตำบลจ๊างก๊านเนาะ วันตี้ 25 กันยายนนี้ เปิ้นจะมีพิธีทำบุญอายุวัฒนมงคล แล้วก็ฉลองก๋านตั้งพระอุปัชฌาย์ของหลวงป้อตวย ก็เจิญทุกท่านไปร่วมงานโดยพร้อมเพรียงกั๋น วันตี้ 30 กันยา 30 กันยา 30 แล้วก็วันตี้ 1 งานทำบุญอายุวัฒนมงคลของต้านครูบาจันตะรังสี วัดกู่เต้าเนาะ ก็ประกาศหื้อทุกท่านได้โมทนาสาธุตวย ญาติโยมตังหลาย วันนี้เดือน 11 ดับ วันพูกก็จะเดือน 12 ออกแล้วเนาะ ต๋ามประเพณี อันนี้กำว่าประเพณี แต่แต๊ๆ แล้วก็คือเป๋นกิจ ในก๋านน้อมรำลึกเถิงบุญคุณของป้อแม่ปิต๋ามารดาครูบาอาจ๋ารย์ สามีภรรยาลูกเต้าผู้ล่วงลับดับขันธ์ไป ประเพณีล้านนา ประเพณีเมืองเหนือเฮา ก็จะมีวันศาสตร์ เปิ้นฮ้องว่าเดือน 12 ประเพณีเดือน 12 ก็จะมีก๋านทำบุญบุพเปตพลี อุทิศบุญกุศลหื้อญาติปี้น้องผู้ล่วงลับดับขันธ์ไป ในก๋านนี้ ตางวัดวังสิงห์คำ ตุ๊ลุงก็ได้เจิญจวนญาติโยมเนาะ เฮามีกิจกรรมถวายตาน สังฆตาน เครื่องครัวต่างๆ ตานสะเปา เปื้อส่งบุญไปหื้อกับบรรพชนของเฮา ดังนั้นก็เจิญจวนญาติโยมศรัทธานาบุญเนาะ ต้านผู้ใดมีเจตนาศรัทธาตี้จะร่วมในก๋านทำบุญ ซึ่งปี๋นี้เดือน 12 เป็ง ตรงกับวันศุกร์ตี้ 29 กันยานี้เนาะ แหม 15 วันไปหน้านี้ วันตี้ 29 กันยา กู้ปี๋กู้ปี๋ตุ๊ลุงก็เจิญจวนญาติโยมทั้งตางสถานีวิทยุ ทั้งตางเฟซบุ๊ก แล้วก็ศรัทธาวัดวังสิงห์คำ ก็จะมีกิจกรรมตานสะเปา พร้อมสังฆตาน เครื่องใจ๊ไม้สอยต่างๆ มีก๋านเตสน์เตสนาธรรมบุพเปตพลี เปื้ออุทิศบุญกุศล ก๋านนี้เจิญจวนญาติโยมใผจะฮ่วมกิ๋นฮ่วมตานส่งบุญเนาะ ไปหื้อป้อหื้อแม่ ปิต๋ามารดา จะร่วมกับตุ๊ลุงก็เจริญปอนเนาะ แจ้งความจำนงเข้ามาได้ตลอด ต๋ามจิตเจตนาศรัทธา ปัจจัยนี้ก็จะไปซื้อเป๋นครอบเป๋นครัวเป๋นของใจ๊ต่างๆ ตี้จะเอาใส่ในเฮือสะเปา จะตานหื้อใผก็แจ้งความจำนงตวย แถมงานนึ่งก็คืองานทำบุญอายุวัฒนมงคลครบ 5 รอบของตุ๊ลุง 60 ปี๋ ปี๋นี้แก่มาอันละละ เกิ่งละ เกิ่งป๋ายละ 60 ปี๋ ครบรอบเมื่อวันตี้ 21 สิงหาตี้ผ่านมา แต่ปี๋นี้เนื่องจากว่าบุญอายุครบ ฝ่าฟันปัญหาอุปสรรคมาได้ 60 ปี๋ ก็จะได้จัดกิจกรรมงานบุญ สืบโหราชะต๋า สะเดาะเคราะห์เลาะนาม ทำบุญทักษิณาตาน ร่วมกับญาติธรรมญาติโยมทุกท่าน ตึงตางบ้านตางจองดังตี้เฮาได้ปฏิบัติกั๋นมากู้ปี๋ ตุ๊ลุงก็เลยเปื้ออำนวยความสะดวกหื้อญาติโยมตี้จะมาร่วมกิ๋นฮ่วมตาน ฮ่วมสืบโหราชะต๋า สะเดาะเคราะห์เลาะนาม ก็เลยเลื่อนวันทำบุญใหญ่นี้ไปเอาเป๋นวันตี้ 16 17 เดือนธันวาเนาะ ใก้จะสิ้นปี๋ ลวดส่งต๊ายปี๋เก่าต้อนฮับปี๋ใหม่ตวย ก๋านนี้เจิญจวนญาติโยมศรัทธาเนาะ ต้านผู้ใดมีเจตนาศรัทธาจะร่วมบุญกับตุ๊ลุงมุทิตากั๋น โดยก๋านเป๋นเจ้าภาพสังฆตาน ตี้จะน้อมถวายพระสงฆ์องค์ข้าเจ้า สังฆตานก็จะมีอยู่สองอย่าง มีโต๊ะเคียงไม้สัก ตั๋วละ 1,000 บาท แล้วก็สังฆทานชุดใหญ่ชุดละ 2,500 บาท ต้านผู้ใดจะร่วมก็เจิญเนาะ หรือต๋ามกุศลจิตเจตนาศรัทธา แถมส่วนนึ่งเป๋นประจ๋ำกู้ปี๋ ก็จะได้ระดมทุนในก๋านสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ก็จะมีต้นเงิน ต้นทอง ต้นเพชร มุทิตาสักการะ ปัจจัยส่วนนี้ก็เป๋นก๋องทุนนิธิใจ๊จ่ายในก๋านพัฒนาวัด ต้นเงินก็ 999 บาท หรือ 1,000 บาท ต้นทองก็ต้นละ 10,000 บาท ต้นเพชรต้นละ 100,000 บาท หรือต๋ามเจตนาศรัทธาเนาะ ตุ๊ลุงบ่ได้บังคับเนาะ เฮาทำตวยนี้มา 10 กว่าปี๋ละ ก็แล้วแต่ก๋ำลังศรัทธา ฮอมแล้วทำแล้ว เฮามีความสุขบานหวั่นใจ๋ ฮ่วมกั๋นมาก็สุดแล้วแต่ ตลอดจ๋นโฮงตาน น้ำดื่ม อาหาร หมู่นี้ก็เจิญร่วมแจ้งความจ๋ำนงได้เนาะ แจ้งมาได้ตลอดเวลา ก็นำเรียนและแจ้งประชาสัมพันธ์หื้อเอฟซี แฟนรายก๋าน ทั้งตางเฟซบุ๊กไลฟ์ ตางบ้านตางจอง ได้ฮับทราบได้ร่วมโมทนาบุญตวยกั๋นเนาะ โดยเฉพาะตี้จะเถิงนี้ก็คืองานเนี่ย ตานสำเปาหรือสำเภา เปื้อส่งบุญกุศลหื้อบรรพชนเฮา อันนี้เป๋นงานตี้จะเถิงในเร็ววันนี้ แหม 10 กว่าวันนี้ ใผจะฮ่วมกิ๋นฮ่วมตาน โอ้ เปิ้นตานกั๋นตั๋วบ้านล้านนา เฮาบ่มีเวลาได้ตาน ก็ฝากมาตานตางตุ๊ลุง ตุ๊ลุงก็ไลฟ์สด อธิบาย แล้วก็แจ้งประกาศอนุโมทนาหื้อ หรืออาจจะมีถ่ายทอดสดตาง 104 ต้าน ผอ. ก็อนุญาตหื้อเต๋มตี้ แต่ลองดูก่อน ดูความพร้อมแหมกำ นั้นก็แจ้งทุกท่านเนาะ เอาละเนาะ เหลือเวลาแถมหน้อย จะได้ตั๊กได้ตายครูบาอาจ๋ารย์ญาติโยมศรัทธาตางบ้านตางจอง ก็เบื้องต้นก็ขอตั๊กตายญาติโยมศรัทธาตางเฟซบุ๊กไลฟ์ก่อนเนาะ ตางหน้าจอเข้ามากั๋นหลายท่านหลายคนตวยวันนี้ เจริญปอนกับโยมตู่เนาะ โยมสุรัตน์ เสาคำ กราบไหว้สา เจริญปอนโยมสุมาลี พูดงาม กราบไหว้สาเจ้า เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนกับโยมลักษณา เกตดี เจริญปอนปี้หนานอินสม เตปีนเนาะ สาธุ วันพระใหญ่ ไหว้พระ ไหว้สาปารมี สาธุ เจริญปอนต้านพิทยาจารย์ ชนพัฒน์ อุดมสิริโชค นามสกุลเปิ้นงาม อุดมสิริโชค ประคองก็หันหมด ปี๋นี้บ่ลืมเนาะ พิทยาจารย์ เปิ้นฮ้องพิทยาจารย์จื้อดังเหมือนกั๋น ปี๋นี้ถ้าได้มีโอกาสได้ต้นใหญ่ๆ สักต้นนะ เจริญปอน ปี้อายุทธนา จ้างซอ หางดง เจริญปอนคุณโยมสุจินต์ ตาประพันธ์ จากดอยสุเตพ ปี้น้องบนดอยก็เตรียมพร้อมเนาะ ปี๋นี้แซยิดกั๋นใหญ่ เอาต้นใหญ่ๆ ลงมา เจริญปอนโยมอุศนี ประเสริฐศรี รวมพลกั๋นเนาะปี้เนาะ ปี๋นี้นะ โดยมีหัวเรือใหญ่ แม่ สท. จ้วยกั๋นตางบนดอยเนาะ เอาต้นใหญ่ๆ อันนี้ แล้วก็มีใผพ่อง เดี๋ยวก่อนเนาะ โยมปี้อ้ายปฏิวัติ ยาสมุทร โยม อย่างนี้ พอดีมันหลุดไปตะกี้ หายไปหมด ก็เดี๋ยวตุ๊ลุงจะไปไล่ผ่อย้อนมาลุนเนาะ ตางหน้าจอเฟซบุ๊กไลฟ์ ขอสูมาเนาะ อากาศมันเปลี่ยนแปลง เริ่มจะไอๆ พ่อง เอาเป๋นว่าก็เดี๋ยวเนาะ ตางหน้าเฟซตุ๊ลุงจะไปตอบตางหลังมาลุนเนาะ ก็ตางบ้านตางจอง ใผฟังอยู่ จะอู้จะเอ่ยกับตุ๊ลุงก็เข้ามาเนาะ 0817836540 จะฮ่วมบุญกุศลตวยก็ ตานหาป้อหาแม่หาปี้หาน้อง อันตุ๊ลุงผ่อในเฟซอะ ผ่อไปผ่อไปน้ำต๋าไหล อะหยังตุ๊ลุง อันใผตี้เกยเปิ้นฮ้อยสตอรี่ก้าหยังน่ะ หมาตั๋วใหญ่ๆ อะ หมาพันธุ์อะหยังก็ลืมไปละ ตั๋วใหญ่ๆ ขนปุยๆ น่ะ โอ้ มันหยังมาฮู้กำเยียะใบ้เยียะบอด ถ้าแม่อุ๊ยนั้นนั่งอยู่ตี้ไหน ลูก เปิ้นจะหยอกกั๋น ถ้าอันลูกบ่เอาหยังหื้อเดี๋ยวหมาต้นย่นเข้าใส่ แล้วก็ตะวานี่กั๋น ตุ๊ลุงก็ยังไลฟ์ไปในเฟซอยู่ เจ้ามานั่งกิ๋นไก่ย่าง มันไปนั่งขอ เจ้ามันก็บ่หือบ่อือ ล่นไปกาบเอาน้ำกระป๋องอะ มาหื้อ แล้วก็เอามาแลกกับไก่ เจ้ามันก็ตัดเอาขาไก่ย่างหื้อนึ่งขา นึกว่ามันจะกิ๋น ปรากฏว่ามันกาบล่นไป เอาไปวางไว้ตี้หลุมศพ หลุมศพเปื้อนคือหมาตวงนะ แล้วก็นอนเฝ้าคางอี้อี้อี้ มานึกเถิงเดือน 12 เป็งเนี่ย ตี้เดือน 12 เนี่ย โอ้ ก็เป๋นตี้ ขนาดหมามันยังฮู้จักเอ็นดูเปื้อนร่วมมัน ต๋ายไปแล้วมันก็ยังห่วง อันนี้หมู่เฮา ก็เป๋นอุทาหรณ์เตือนใจ๋ได้ดีเนาะ เอ้า ใผเข้ามาตะกี้สายหลุดไปละ เข้ามาใหม่เนาะ 0817836540 ต๋อนนี้โล่งลึงเนาะ ไม่มีใครอู้ ตังบ้านตังจอง เงียบหายกั๋นไปตึงวันตึงวันเนาะ มีก็ใค่อู้ ถ้าว่างเนาะ ถ้าจะหื้อก๋ำลังใจ๋เนาะ ถ้าว่างก็โทรมาหื้อก๋ำลังใจ๋ บ่ว่างก็บ่เป๋นหยัง มีเวลาได้อู้ได้จ๋าก็แล้วไป อันจันทร์คำนี่เปิ้นตึงมาตลอดอะ อ้าว ขอบคุณนักๆ แม่ม่อนจันทร์คำเนาะ ฟังอยู่เจ้า ไหว้สาเจ้า ต๋านะ มีหยังอะ อุ๊ย รายงานตั๋วตลอด ขอบคุณ รับทราบ นางสาวจันทร์คำ แสงบุญ เจริญปอน จากตี้ไหนเอ่ย เบญจมาศบ้านเจยอด เจ้า แม่เบญจมาศบ้านเจยอด ฟังอยู่ตลอด สาธุเนาะแม่เนาะ ฟังตลอดเจ้า อนุโมทนา เตรียมออมสร้อยใส่ออมสินไว้เนาะ ออกพรรษาแล้ววันเกิดก็เอามาเนาะ จ๋ำออมสินไว้กั๋นทำวันละ 5 บาท 10 บาท เฮาไปวัดเปิ้นยังใส่ลอ ปี๋ต๋ายแม่อุ๊ยม่อนจกเสื้อมาห้อยขยันขยัน ใส่หน้าบัตรขลังปังบาน อันนี้ตุ๊ลุงเตศน์ตึงวันตึงวันก็จ๋ำออมสินกั๋นไว้ 5 บาท 10 บาท บานก็เอาอะ เผื่อปู๊นแหม 2 เดือนป๋ายก็ลอ เอา สายต่อไป ใผจะอู้ตวย 104 เฮาแข่งไปตัง 96 เปิ้นบอก 96 นี่เปิ้นโละ โละ โละ ขนาดเอาเทปออกนะ โทรตวยหาโละโละ อัน 104 ดักปิ้ง คลื่นมันไปบ่ไก๋ อยู่ตะแวดเนี่ย มีสองสามสาย มีใผ เจ็ดยอด แล้วก็มีนางสาวจันทร์คำ แสงบุญ เนี่ย แฟนคลับ แฟนคลับ มิตรรักแฟนรายการ โดยเฉพาะนางสาวจันทร์คำเนี่ย ไหว้สาเจ้า ฟังอยู่ในเจ้า ตานะ แล้วก็ไปละ แวบมารายงานตั๋วว่าฟังอยู่ ถ้าวันใดฟัง อันตุ๊ลุงไปไหนเจ้า บ่เตศน์ธรรม เพราะอะหยัง เพราะอุ๊ยบ่ได้ไปไหน รอก็ฟัง ถ้าวันใดตุ๊ลุงบ่เตศน์จ๋ม ก็ห้องใผเนี่ยเข้ามาแวบๆ แวบๆ 7574 อ้าว เข้ามาใหม่เนอะ บ่ตันได้อู้ แต่เปิ้นก็วางไปก่อนละ เหลือเวลาแหม 3 นาที 3 นาที อ้าว ยายผาเลิศ ว่าใด ฟังอยู่เจ้า เจ้า เสียงก็ฟังอยู่เจ้า อ๋อ เอ็นดูหมาแต๊ เออ นั่นละ แม้แต่หมานะฮั่นก่อ ตี้มาผ่อในเฟซบุ๊กอะ เจ้า โอ้ เอ็นดูละ กาบกระดูกหล่นไป ไปวางบนหลุมศพ นอนค้างอี้ อี้ เจ้า ตะกี้นึกว่าอันกาบกระดูกไปหื้อลูกในหลุม อ๋อ หมาเปื้อนมันต๋าย นั่นเนาะ เจ้า ก็เปิ้นแป๋งกู้เปิ้นไว้หื้ออย่า โอ้ นั่นน่ะ เอ็นดูเจ้า หันแล้วน้ำตาไหล คนห้อยดักปิ้งเนาะ เออ สาธุเน้อ เจ้าค่ะ แม่บุญปัน ว่าใด อ้าว หมาก็ฮู้บุญคุณเนาะ คนนี่ยากหน่อย เนี่ย ว่าดีแต่คนเนาะ คนยังบ่คันพ่องบ่คันต๋าเนาะ เออ แม่มีหยังพ่อง เป๋นก๋ำลังใจ๋นะเจ้า เออ สาธุเน่อ วันนี้วันพระเนาะ เออ ออกไปวัดมาละ สาธุ บุญฮักษาเน่อ เจ้า แม่บุญปันมีงาน อ้าว แหม 2 นาทีสุดท้าย ทดเวลาบาดเจ็บ 1 นาที 3 นาที หื้อโอกาสตางบ้าน ตางเฟซเปิ้นเข้ามาเรื่อยๆ เดี๋ยวตุ๊ลุงไปไล่ตอบมะลูน ต๋อนนี้ฟังเสียงจากตางบ้านก่อน มีใผพ่อง วันนี้ยังบ่เถิง 10 สายนะ ปี้หนานอีสงบ่ได้ เปิ้นบ่โทรก็จ่มอีกละ บ่ได้จ่ม ปี้หนานเหย ก็นักจัดรายก๋านน่ะเนาะ ยังปี้หนานจัดรายก๋านน่ะ ก็ใค่ได้ยินว่ามีใผฟังเฮาพ่อง เฮาหื้อบรรยายหื้อฟังเป๋นชั่วโมงว่ะ โอ้ แม้แต่เปิ้นจะก๋ำโทรศัพท์เข้ามาหื้อก๋ำลังใจ๋สัก 1 นาที เอ้า ดังปิ้ง มี มันก็เหมือนอย่างอันนักร้องนะกะเนาะ นักร้องถ้ามีพวงมาลัยขึ้นก้องคอโล่ๆ อะ โอ้ มันตึงใค่ขึ้นเวที มันตึงใค่เซาะอะหยังมาเสนอตี้ม่วนๆ อะ อันบ่หือบ่อือดังปิ้งเนี่ย อันเตี้ยมาเจ๊าลงมา มันตึงบ่มีใผฟัง เอาเทปออกเว้ย ก็เดี๋ยวก็ปิ้งเข้าไปบอกอาจ๋ารย์พระครูสมุห์ เอาเทปออกก่อเน่อ มันตึงบ่มีใผฟังอะ ถ้ามันโละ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 นี่ เออ มันเหนื่อยขนาดใดก็จ๋ำเป๋นต้องลุก เพราะว่ากึ๊ดฮอดเปิ้นฟัง ก็มีก้าคนโทรถามนะ หลาย ตั้งแต่เข้าพรรษามานี่บ่ได้ยินเสียงป้อเลี้ยงสักกำเตื้อ เออ ป้อเลี้ยงก็หาย แม่เลี้ยงก็หาย เปิ้นเยียะหยังกาตุ๊ลุง เปิ้นโขดหยังหื้อตุ๊ลุงกา ก็บ่ฮู้ เปิ้นบ่โทรไปว่าใดอะ ก็เปิ้นหายไปก็หาย แต่เปิ้นก็มีอยู่นะ บ่ใจ้ว่ามันหายไปหยังนะ บางครั้งก็ภาระหน้าตี้ มันหายก็หายหมดอะ จะได้มาก็มาโละโละโละนะ มันอย่างน้ำท่วมเนี่ยก็เนาะ มันท่วมก็ท่วมล่มล่มล่มอะ อันนี้ก็ฝากไว้เนอะ เอาละ เวลาหมด หมดเวลา ก็ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไปเนอะ ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออก ศรัทธานาบุญกู้คู่กู้คนเนอะ ก็เดี๋ยวก็จะได้ขึ้นวิหาร รับบิณฑบาตหื้อโอวาทธรรมกับญาติโยมต่อไป วันนี้วันพระ ขอคุณพระรัตนตรัยปกห่มปกปักฮักษา ญาติโยมศรัทธาอยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง